প্রিয় ভিউয়ার্স সকল, হক্কল ভালা আছইন নি? আমরা ভালা আছি। আপনারারে একদম শর্টে একটা ফুটকির আড়ত দেখাইরাম আমরা। আপনারা দেখউক্কা, যদিও এখন একেবারে সন্ধ্যার নিকটবর্তী, আমরা দেখাইতাম চাইরাম আপনারারে একদম শর্টে। নেক্সটে আবার ভালা অইলে এখন দিনো আইয়া আপনারারে দেখাইমু ভালা অইলে, আপনারাও আরাম পাইন দেখিয়া। আর এখন আমরা, উদ্দেশ্য আছিল আজকে অন্য একটা ভিডিও বানাইমু, কিন্তু আইতে আইতে আমরা লেট অই গেছে, যার ফলে আইছি হিসাবে দেওয়াও লাগে আপনারারে থুড়া। থুড়া না দিলে তো আপনারাও আরাম পাইতা নায়। কিতা কইন? অউ লউক্কা হুটকির বাজার। দেখিলাউক্কা আপনারা। কিতা রে বউ, হুজুর ভালা আছো নি? বাক্কা দিন পরে দেখলাম। কোন দিনকুর? ওই, ওই, ইটা ই কিতা কও? মনে থাকবো না নি বা? তুমরা আমরার, আমরা তুমরার নু। হুটকি তো আইতে আইতে লেট অই গেল, এরা আটাইলি যায়। হ্যাঁ? হয়, হয়। ভালা আছো তো, না নি? আবার দেখা ইটা ফুটি, ইটা কি জাত ফুটি মাছর শুটকি নি? জি, জি, ইটা ফুটি মাছ। আচ্ছা, নি, এগু কিতা? কয়দিন লাগে এগু শুকাইতে? ইটা তো লাগে ভাই, 4 থেকে 5 দিন লাগে। 4-5 দিনে শুকাই যায় নি? মাছ কিতা পচাটা না জিতাটা? ই পচা জিতা সবটা। পচাও থাকে নি? পচাও, ইটা শরীয়তর ভিতরে আছে না, বুলে আল্লাহ কইছইন, ইটা মাছরে এমন ছাড়া ছাড়বে, যেমন ধরো পচা অইয়া তোরা ছাড়তো নায়। ছাড়তো নায়। ছাড়তো নায়। এর লাগি আমরা পচাটাও বেশি। পচাটাও বেশি নি? তো পচাটা আলাদা থাকে না, এখানেও থাকে? সবটা এখানেও থাকে। এখানেও নি? জি। তো যাই হোক, মাছ ওই শুটকি কিতা? এই শুটকির নাম ফুটি মাছ। ফুটি মাছ নি? জি। কয় দিনে শুটকি অয় ইটা? 4 দিন। 4 দিনে? 4 দিনে। তো ইটা তো বিশাল একটা আড়ত ইখানো আপনারার। জি, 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 বিশাল। প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে আমরা শুটকির আড়তো আছি এবং বিশাল একটা আড়ত। এখান থাকি শুটকি বিভিন্ন দেশো যায় এবং বাংলাদেশেরও বিভিন্ন জেলাত যায়। আপনারা দেখরা, শুটকিগুলার কাজ চলের এখন, মানে দলা করার কাজ নি ইটা, না আটানির কাজ? আটানির কাজ চলের এখন। তারা আটাইরা, ইটা আমরার আটানির কাজ চলের শুটকি। তো এগুলা ওলা থাকবো নি কুয়াশার মাঝে না কিলা? হ্যাঁ? ও, ঘুরবায় নি? কিতা দি ঘুরবায়? ডাম দি ঘুরিলিবায় নি? বুঝছি, বুঝছি। এইখানে কয়দিন অইছে শুটকির বয়স? খালি আজকে শুকাইরায় নি? তুমরা কতজন আছো এখানো? পাঁচজন, ও সাইডে। হ্যাঁ। প্রিয় দর্শক শ্রোতা, আপনারা দেখছেন যে এখানে শুটকি হচ্ছে। এখানে শুধু ফুটি মাছর শুটকি নি, আর কুনতা নাই? আর কিতা আছে উবাও? হ্যাঁ। আর বড় মাছ নাই? ও সাইডে আছে নি? আরো ঘটনা। আসলে এই শুটকির আড়তটা এখানে আমরা গত বছরও দেখাইছিলাম, এবারও আমরা আপনারারে দেখানির চেষ্টা করি। আর আপনারা দেখলে হয়তো আনন্দিত অইবা যে এখানে শুটকি খুব সুন্দরভাবে শুটকিরে তৈরি করা হয়, ধইয়া, এরপরে ক্লিন শুটকি বানানি হয় এখানের মাঝে। আশা করি আপনারার ভালা লাগবো, আর ভালা লাগাটাও অইলো গি আমরার কাছে সার্থকতা। কিতা বা শুটকি আটাইলিছো নি? ইটা কিতা শুটকি? ইগু ওলাও থাকবো নি? ভ্যারাইটিস। আর এগু? হ্যাঁ। তা এখানে অইলো গি, সাং বান্দিয়া হুটকি শুকানি অর সাঙ্গর উপরে। আপনারা দেখরা যে সাঙ্গর উপরে শুটকি কিলা শুকানি অর। এবং মহিলা অকল রইছইন, শুটকি তৈরি করা। কেন লবণ দেওয়া অইছে? লবণ নি গো ইতা? লবণ নি? মাছ নরম করার লাগি না কিতার লাগি? নরম করবার লাগি নি? হ্যাঁ। এখানো দেখরা একদম তাজা মাছ। মাছ তাজা না নি গুন? ইটা খুব সুন্দর মাছ। আমরা অনেকে মনে করইন খালি পচা মাছ দি মনে হুটকি অয়। একবারে তরতাজা মাছ দিয়া হুটকি বানানি অয়। অয়। একবারে তাজা, ও ওখানে আরো তাই মনে করি লিয়া অইছে। চাচি বাড়ি কুনানো গো, কান্দাত নি? ও বেটে নি? ও, ইটা কটা থাকি কটা পর্যন্ত ইটা ডিউটি করো তে? হ্যাঁ। রাইত 10টা পর্যন্ত নি? ইটা রেটর উপরে না রুজো? কত করি রুজ? 250 টেকা রুজ। ও সারাদিন বানাইতে থাকো নি তে? যাই হোক, আপনারা হুনরা যে 250 টেকা, সকাল 8টা থাকি 10টা পর্যন্ত তারার রুজ। আসলে রুজটা একটু কম অই গেছে আমার গেছে লাগের। হ্যাঁ, কম অই গেছে না নি গো রুজ? হ্যাঁ, এখন কত রুজ? ও, দিন 150 আর রাইত 100। ও, 250। রাইত 10টা পর্যন্ত। পাট পাট করা। এখন যদি যাওগি দিনো, সন্ধ্যার সময় গেলেগি তা 150। কখন গেলেগি 150? ইটা তো কম অই যায় রে গো একটু। অত কষ্ট করিয়া তো কম অই যায়। যাই হোক, আমরা আপনারা দেখরা যে শ্রমিক অকলে কাজ কররা, তারা আসলে, হ্যাঁ? না, ই ঠিক আছে, নিরুপায় যেটারে কয়। অয়, তো কতদিন থাকি কররা তে? কতদিন থাকি? কার্তিক মাস থাকি, না নি? তো যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে শ্রম যারা দেইন, শ্রমিক যারা, যারার লাগি হুটকি তৈরি অয়, যারা বানাইন, আসলে তারার রুজটা কতটুকু বুঝতা তো পারলা। সকাল 8টা থাকি 6টা পর্যন্ত 100 টেকা, 150 টেকা, আর রাইত আবার 10টা পর্যন্ত করলে 100 টেকা, 250 টেকা মোট পড়ে রাইত 10টা পর্যন্ত। আর এখানে তো হুটকির মাজন মনে হয় বাক্কা কতজন না নি? বন্ধু, ওগু ধরো। হ্যাঁ? চাইরজন? চাইরজনর উপরে আইডিয়া নি? মানে পার্টনার চাইরজন? প্রিয় ভিউয়ার সকল, আপনারা দেখরা যে আমরা ঐতিহ্যবাহী এই লামাকাজির মাতাবপুর, মানে বিশ্বনাথ কয় ইটারে, বিশ্বনাথর শুটকির বাজারো আমরা আছি। শুটকির যে সৌন্দর্য, বা আমরা একটু আগে দেখাইলাম যে পরিষ্কার শুটকি যেটারে কয়, পরিষ্কার পরিচ্ছন্ন শুটকি। এই শুটকিটারে তৈরি করা অর। খুবই সুন্দরভাবে শুটকিগুলারে পরিষ্কার পরিচ্ছন্নতার মধ্যে দিয়া শুটকি তৈরি করা অর। আশা করি আপনারা যারা দেখছইন, তারার ভালা লাগবো। আর আমরা দেখি মালিক পক্ষর কেউরে পাইলে থুড়া মাতানির চেষ্টা করমু, দেখি পাই নি না পাই না। এখানো বেশ জাগা জুড়িয়াও কিন্তু শুটকির বাজার রইছে, শুটকির আড়ত রইছে, শুটকি বানানি অর। বিশাল এরিয়া জুড়িয়া শুটকির আড়ত। এখানো শুটকির জাক, মানে শুটকির জাক যেটারে কয় পালঙ্গর উপরে, মানে হার বান্ধিয়া শুটকি তৈরি করা। দেখরা, শুটকি কিলা তৈরি করা অর এবং এখন যেহেতু তারার সন্ধ্যার টাইম অই গেছে, শুটকিগুলারে তারা দলা মশা করিয়া তৈরি করা আর কি আটাইয়া। ইটা কিতা শুটকি রে বড় ভাই? চান্দা শুটকি নি? এই কয়দিন অইছে শুটকির বয়স? 2 দিন নি? কয়দিন শুকানি লাগে? এর লাগি শুকাইছে না, আরো একদিন লাগবো না নি? ইন থাকি শুটকি কোন কোন জাগাত যায়? হ্যাঁ। ইন্ডিয়া, ব্রাহ্মণবাড়িয়া, সিলেট। ইন থাকি, অন থাকি মালিকে পাঠাইন না হেরা নেয় আইয়া? আচ্ছা নি। আপনারা দেখলা যে আসলে শুটকিগুলা কই কই যায়, এই জাগার শুটকিগুলা কিন্তু দেশর বাইরেও যায়, খালি ইন্ডিয়াত নায়, ইন্ডিয়ার বাইরেও যায়। যেমন আমরা বাঙালি অকল যত দেশো আছইন, কম বেশি বাঙালি তো খুব শুটকির খুব প্রিয়, তারা শুটকি খুব পছন্দ করইন। তো এর লাগি এখানে London, America, Dubai সহ ই জাগার শুটকিগুলা যায়। আমরা এর আগে যে ভিডিও দিছিলাম, ভিডিও আপনারা অনেকেউ দেখছইন, ভালা ভিউ অইছিল। আমরা নাম্বার নাম্বার দিয়া দিছিলাম আপনারারে, কিন্তু আপনারা সেটা উপভোগ করছইন। আর আজকে যে আমরা আছি যেখানো, এখানো আমরা এক সাইডে আছি, দুই সাইডে কিন্তু শুটকির আড়ত রইছে এখানোর মাঝে, এবং খুবই সুন্দর পরিবেশর মাধ্যমে এই শুটকিগুলা কিন্তু তৈরি করা অর। হ্যাঁ। ইটা কি জাত মাছ বা? ইটা কি জাত মাছ? টোনা টেংরা নি? এগুন শুটকি অই গেছে না বাকি রইছে? অই গেছে, ওর আগলাইরা না নি? গানও বাজে নি ভাই, গানও? এগু কিতা? জনি, চিংড়ি নি, ইছা নি? কয়দিন অইছে বয়স? ও, শুটকির বয়স 100 অই গেছে নি? সে তো বয়সে তোমার বড় ভাই তা। হ্যাঁ? ইটা কত করি কেজি বিকে? হ্যাঁ? 400 টেকা কেজি। কুনানো যায় ইতা শুটকি? সিলেট যায় নি? আপনারা দেখলা যে 100 বছরর বয়স ইছার শুটকি আমরা দেখাইলাম। হ্যাঁ? 100 বছর অই গেছে ইছার বয়স, হ্যাঁ? ইটা এই সাইডর শুটকি তুলতা নায় মনে হয়, না নি? এগুলা বালা থাকবো নি ওলা? ও, তেরপাল দি ঘুরাইবো নি? এগু কার, আপনারার নি এগু? ও, চাঙ্গা আছে নি? অয়। না, ঠিক আছে। ইটা শুটকি কুন কুন জাগাত আপনারা সেল দেইন? আপনে কান্দাত আউক্কা, দূরইতে কইলে অইতো নায়। না, অনো বউক্কা, আমি আইরাম। অনো বউক্কা। আপনারা শুটকি মানে কুন কুন জাগাত যায় ইখান থাকি? তো চট্টগ্রাম যায়, সৈয়দপুর যায়। হ্যাঁ। তারপরে আপনার হায়দারপুর। হায়দারপুর। করিমগঞ্জ। মানে বাংলাদেশর বেশ কিছু জেলাত যায়। হ্যাঁ, বহু জায়গায়। বাইরে যায় নি? ভারতে যায়। ইন্ডিয়াত যায়। ইন্ডিয়াত যায়। ইখানো কিজাত কিজাত শুটকি আপনারা আমদানি করইন? কিজাত কিজাত শুটকি? দেশি প্রজাতির সব মাছ। দেশি বলতে সব মাছ। সব জাতর মাছ? হয়, হয়। ইটা ওই যে, বোয়াল শুটকি। ইনো কত কেজি অইছে? ইনো কত কেজি অইছে ওটা? 50 কেজি। 50 কেজি। মাফিয়া তো ইরানি না কিতা? হয়, মাফিয়া তো। এগুন শুটকি অই গেছে না? হয়, হয়, এগুন শুটকি অই গেছে। এরপরে শীতল হবে। ইটা শীতল অইবে। ও, ইটা শীতল অইবো নি? হয়, হয়। ও। এটা ভারত যাইব, ভারত। হ্যাঁ? ভারত, এটা মণি দেওয়া হবে। মণি দেওয়া হবে? হয়, হয়। মণি কি? মণি এই কলস। কলসের মাঝে ও, কলসর ভিতরে দেওয়া। আমার বাড়ি কান্দাত রবো ভাই সাহেব। ওই কান্দাত আমার বাড়ি। কারণ এই দেশে তো এই জন্য প্রসিদ্ধ। হ্যাঁ। বাংলাদেশে এত দাম দেয়, বাংলাদেশে কোথাও খায় না এত সিদ্ধ। শুটকি। হ্যাঁ। এখন কত করি বেচবা ইটা হিদল অইয়া আনলে কেজি? ইন্ডিয়া বেচবা, ইন্ডিয়া যাবে গেল, ইম্পোর্ট এক্সপোর্টে যাবে। ইম্পোর্টে যাবে? ইটা বাংলাদেশে আনলে তো অন গিরা অই যাবে বাংলাদেশ। হ্যাঁ? অত অভাব চলে যায় কি? এনে কয়জন মালিক আছইন? এই সাইডে যতটা ফার্ম আছে, আড়ত আছে। এক এক ডাঙ্গাইতে এক এক ডাঙ্গাইতে আছইন মালিক। 20-50টা, 20-50 মালিক। মালিক। হ্যাঁ। তো অনেক পুঁজি লাগে। হ্যাঁ। 1 টাকা, 2 টাকা হয় না। তো নিম্ন 20-30 লাখ টাকা। মাছ তো সব তাজা মাছ, না নি? হয়। এগুলো তো আমরা এলাকার মাছ, বিভিন্ন। প্রিয় দর্শক অকল, আপনারা দেখরা যে আমরা আছি ফুটকির আড়তো, লামাকাজি মাতাবপুর মাছ বাজারর কান্দাত রইছে এই ফুটকির আড়তটা। আমরা গত বছর দিছলাম ফুটকির আড়তর ভিডিও, আপনারা প্রায় বহু মানষে দেখছইন এবং বহুত মানষে আমরাতে নাম্বারও নিছইন, যোগাযোগ করছইন। অবশ্য আজকেও আমরা যে এখান থাকি দেখাইলাম সংক্ষেপে একটা ভিডিও, আশা করি আপনারার ভালা লাগবো। ভালা লাগাটাও কিন্তু আমরার গেছে সার্থকতা। একটু সাইড, সাইড। হ্যাঁ। হ্যালো ভাইয়া, এগুলো সাইড লোক। ও না, ও না, ও না। ও যাও, যাও, যাও। তুলো, যাও, আলিয়া মাছ ধরে তুলো। ওরা কষ্ট করে, এই সে মাছ। মাজন লাগে তুলো। মাজন সাহেব। মাজন হ্যাঁ। সাহেব তুলো। মাজন কই? ও নু মাজন। ও মাজন সাহেব, মাজন সাহেব, বাদি আউকা। এবার ডাঙ্গারি টাকা লাভ করিয়া কত টাকার মাছ লাগে আপনারার? আজান শেষ অই যাক রে, আজানে মাত বুঝাইতো না।